국민차 아반떼가 드디어 선을 넘었습니다. 무려 6년 만에 완전히 바뀐 8세대 디올 뉴 아반떼가 전격 공개됐습니다. 게다가 크기가 역대급입니다. 전장은 55mm, 바퀴 사이 거리는 30mm 늘어나 거의 중형차급 실내를 확보했습니다. 대형 디스플레이는 기본이고 AI 에이전트 글레오 AI가 탑재됐는데요. 차량 제어는 물론 지식 검색이나 감성 대화까지 가능하답니다. 엔진은 가솔린 2.0과 하이브리드 두 가지인데요. 특히 하이브리드는 시동을 꺼도 에어컨이 나오는 스테이 모드가 들어갔습니다. 올해 3분기 출시 예정이며 현재 공식 홈페이지에서 시승 알림을 주는 얼리 패스 이벤트를 진행 중이니까 지금 바로 신청해보세요.